আসসালামু আলাইকুম ভিউয়ার্স, আজকে ঈদর পরের দিন, তো মানে বিভিন্ন জাগা থাকি আমরারে খালি দাওয়াত কররা যাওয়ার লাগিয়া, আর আমরা দাওয়াতো গেছি না, ও তান তানর লাগিয়া। আজকে তাইন তাইন আইতা শুনিয়া মানে আমরার লগে দেখা করাত, যেন আপনারা দেখরা অনেক ভিউয়ার্স, সবে বরাক কণ্ঠ দেখইন, অলা নায়? জি, জি, জি। এখন কে কুন জাগা থাকি আইছইন, কার বাড়ি কুন জাগা সঠিক আমি জানি না, তবে তান তানর মুখ থাকি আপনারা শুনবা কে কুন জাগা থাকি আইছইন। আপনারা মানে একদম কমন হিসাবে মাতিবা, কুনু সমস্যা নাই। আপনারা বরাক কণ্ঠরে কতটুকু পছন্দ করইন, ভালা পাইন, বা ইখানো আওয়ার মূল উদ্দেশ্য কিতা, পয়লা আপনারা ও সাইড থাকি শুরু করইন। আপনারার ভিডিও আমরা দেখি, খুব বেশি ভালা লাগে। রাইত হুতার বাদেও খালি ফেসবুকো অনবরত আপনারার ভিডিও দেখি, খুব বেশি ভালা লাগে আর কি। আপনারার লগে মুলাকাত করিয়া আরো বেশি আরাম লাগছে, বুঝা গেছে আর কি, পানি খাইয়া যেলা আরাম লাগে, অলা লাগছে। ঠিক আছে, ঠিক আছে। আপনার তো বাড়ি অইলো লালা আব্দুল্লাপুর। লালা আব্দুল্লাপুর থাকি আইছইন। জি। আপনারা লালা আব্দুল্লাপুর থাকি কয়জন আইলা? আমরা পাঁচজন। পাঁচজন আইছইন। সব এক জাগার? জি। আচ্ছা, ঠিক আছে। তো সবে আমরার মোটামুটি ভিডিও পছন্দ করইন? জি, জি। তো আজকের আওয়ার উদ্দেশ্য অইলো আমরার লগে দেখা করা? জি। না অন্য কুনু উদ্দেশ্য? জি না। আমরা ও কারণে আইছি। ঠিক আছে। মায়া আছে আমরার লগে মোটামুটি? জি, জি। মাশাআল্লাহ। আর ইখানো দেখরা সব মেসাব অকল। ও আরো মেসাব অকল আছইন। মোটামুটি এক মাদ্রাসাত মনে হয় পড়াশোনা করে। জি, জি। তো আপনারা আপনাদের ব্যক্তিগত পরিচয় তুলিয়া ধরইন, বা ইখানো আওয়ার উদ্দেশ্য কি? জি, আমরা কাটিগড়া থাকি আইছি। আসসালামু আলাইকুম। আইছি জাস্ট খালি আপনার লগে দেখা সাক্ষাৎ করার কারণে, কারণ আমরা বহুত চেষ্টা করছি আপনার লগে দেখা সাক্ষাৎ করার লাগি, কিন্তু এর বাদে আপনারা আর এই থোড়া আমরা সাহায্য করার কারণে, অ্যাড্রেস দেওয়ার কারণে আর আমরা আইতে থোড়া সাহায্য অইছে আমরারও, আর থোড়া পারছিও আমরা আর আইতে। আর আমরা আইছি নয় জন করে মানে ছাত্র আমরা, আর এক মাদ্রাসাত পড়ি, আমরা পড়ি কাটিগড়া জামিয়া শফিকিয়া দারুল উলুম কাটিগড়া। আর আমরা আইছি, পয়লা আইছি আমরা নাইরগ্রাম, ওখান থাকি আমরা আপনার আমরা আইছি। তে আপনারা মানে পরিবারও সবে নাটক দেখইন? জি, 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 সবে দেখইন, সবে দেখইন। খুব ভালা লাগে। আর আম্মা সবে দেখইন। ওখানে আর দেখতে আমরা চাইছি আর যেন মা, বাপ, ভাই, বোন, চাচা সব থাকলে সবর সামনে লইয়া যায়, দেখা যায়, কুনু অসুবিধা হয় না। খুব ভালা লাগছে ওখানে আপনারা আর। এখন আপনারা তো যাওয়া, আপনারা মানে বাড়ি বাড়ি গিয়া দেখা করা মানে সম্ভব না আপনারা। ওখানে আমরা গিয়া দেখা করা ভালা, আপনার লগে দেখছি, আমরা দেখছি আর। আশা হলো আমরা আশা পুরা অইছে আজকে আর। আসসালামু আলাইকুম। ঠিক আছে, তো দোয়া করবা আমরার লাগি। আপনারা দোয়া করবেন। আর আপনারা ইখানো আইছইন, ভালা করি মেহমানদারি করা গেছে না? জি না, যেটা করছি না, আমরা সবথেকে বেশি আমরা আর আপনার লগে দেখা করা আমরা সবথেকে বেশি মেহমানদারি। আচ্ছা, আর দিলওয়ার ভাই, তো আমরার দিলওয়ার ভাই নাটক কেমন লাগে অভিনয়? জি, সবথেকে বেশি ভালা লাগে। ঠিক আছে, ঠিক আছে। জাবির? খাস করি দিলওয়ার ভাই আমরা। জাবিরর ভালা লাগে, বহুত ভালা লাগে। ও রিয়াজ, আর সামনে আও। আর আমরা শ্যামাগরম ভাই। আমরা আব্দুল লতা না। আমরা আব্দুল লতার লগে মায়া আছে তোমার জানো? আব্দুল লতার অভিনয় ভালা লাগে তো না? জি, জি, ভালা লাগে। ঠিক আছে। তো মোটামুটি ইনো সবার অভিনয় আপনাদের ভালা লাগে? জি, ভালা লাগে। আর আমরা আর খাস করি আমরা আপনার অভিনয় বেশি ভালা লাগে আর আপনার অভিনয়টা। আর এটা তো ভালা লাগে রে, তো মোটামুটি আমি বুঝি না, অত সুন্দর করি কিছু করি আর। যে একটা কাম করে, হে নিজে বুঝে না। তার থাকি মানে অন্য মানুষে বুঝতে পারে, তার ভালা লাগে। আপনাদের সবার কাছে দাবি থাকলো, আমরার চ্যানেলগুলা বেশি বেশি করি শেয়ার করবা, সাবস্ক্রাইব করবা, আর আমরারে সহযোগিতা করবা। কুনু কুনু সময় যদি আমরার নাটকর মধ্যে কুনু ভুল ত্রুটি হয়, তো ওগুলা আমরারে ধরিয়া দিবা। মানে সংশোধন করার আমরা চেষ্টা করমু। আর দোয়া করতা হোক যে আমরা কুনুদিন পথভ্রষ্ট অইতাম না। ইনশাআল্লাহ। আমরা মানে আমরা নাটকর মাঝে দিলে কুনু জিনিস ঢুকতো না, যেটা আমরা জাতির ইয়ে হয়, অসম্মান হয়, ইসলাম ধর্মর অসম্মান হয়, বা অন্য কুনু ধর্মর অসম্মান হয়, কুনু সংগঠনর অসম্মান হয়, এই ধরনের কুনু নাটক আমরা তৈরি করতাম না ইনশাআল্লাহ। আমরা এখনো পর্যন্ত কুনু ধর্মরে হেয় করিয়া কুনু ভিডিও আমরা বানাইছি না, আর ইনশাআল্লাহ ভবিষ্যতে বানাইতাম না। কারণ প্রত্যেক ধর্মরে ভালোবাসতায়, এগু অইলো ইসলামর মূল জিও। যে তুমি তুমার ধর্মরে যেলা ভালা পাও, অন্য ধর্মরে ভালা পাইতায়। যার কারণে আপনারাও আমরার লাগি বিশেষ বেশি বেশি করি দোয়া করবা, যাতে আমরা সবে মিলেমিশে কাজ করতাম পারি, আর কাজটা যাতে সমাজর ফায়দা হয়, ওরকম কাজ করতাম পারি। আর আজকে ইখানো সারার উপস্থিতিতে কথাটা কইয়ার, আমরা মানে কেউরে ব্যঙ্গ করিয়া কুনু ধরনর ভিডিও বানাইতাম নায়, ভবিষ্যতে বানাইতাম নায়। আর আমরা কুনুদিন অন্যায়রে সাপোর্ট করছি না, আর ভবিষ্যতে করতামও নায়। অনেকে হয়তো আমরারে কিছু মানে কমেন্ট কররা, আসলে আমরা কুনু অন্যায়রে সাপোর্ট করছি না। যার সমাজ থাকিয়া যে একটা হুলস্থুল শুরু অইছিল, ওটারে একটু থামাইবার চেষ্টা করছিলাম। পরবর্তীতে দেখা গেছে কিছু ভাইরা আমরারে অ্যাটাক করছইন, অ্যাটাক করি কিছু কথা কইতে, তান তানর উপরে আমরা দুঃখিত নায়, বরং তান তানরে আমরা অন্তর থাকি ভালা পাই অতার লাগি যে তাইন তাইন অন্যায়ের বিরুদ্ধে প্রতিবাদ করার মতো তান তানর মন মানসিকতা আছে, সাহস আছে, বা এখনো পর্যন্ত তাইন তাইন অন্যায়ের প্রতিবাদ করিয়া যাইতরা। আর এই অন্যায়ের প্রতিবাদ করতে গিয়া হয়তো তান তানর আওতার মধ্যে আমরা থুড়া সামান্য আই গেছলাম। আসলে আমরা ইচ্ছাকৃতভাবে আইছি না। আর এরপরে যেন তাইন তাইন যেটা করিয়া যাইতরা, এটার লাগি আমরা কোনো দুঃখিত নায়। আমরা যেন সামান্য একটা ইয়ে করা হইছে, অ্যাটাক করা হইছে, এটার লাগি আমরা কোনো দুঃখিত নায়। আপনারা অন্যায়ের প্রতিবাদ করিয়া যাইন, আমরা বরাক কণ্ঠ পরিবার আপনাইনতর লগে আছি। ই ধরনের অন্যায় নায়, যে কোনো ধরনের অন্যায়ের কাজও আপনারা প্রতিবাদ করইন, আমরা আছি। যেছায় যদি অশ্লীল ভিডিও বানায়, তার প্রতিবাদ করইন। কেউ যদি কোনো ধর্মরে আঘাত করিয়া ভিডিও বানায়, তার বিরুদ্ধে প্রতিবাদ করইন। শুধু মুসলমানর বিরুদ্ধে যেন কেউ ভিডিও বানাইলিছে, তার প্রতিবাদ করতা ইলা নায়। কেউ যদি হিন্দু ধর্ম নিয়াও যদি কোনো অশ্লীল ভাষা ব্যবহার করে বা কোনো ধর্ম নিয়া উল্টাপাল্টা কিছু ভিডিও বানায়, তার প্রতিবাদও আমরা করতাম। কোনো ধরনের অশ্লীলতা, কোনো ধরনের ফালতু আজে বাজে ভিডিও কেউ বানাইবার সাহস করতে পারতো না। ওরকমের একটা প্রতিবাদ সবসময় থাকতো, এটা আমরা চাই। আর এই প্রতিবাদে আমরা বরাক কণ্ঠ পরিবার আপনাইনতর লগে আছি। আপনারা আমরার লগে আছইন নি? ঠিক আছে, ধন্যবাদ।